어느 시간대에 잘 자야지 정말 기분 좋게 아주 좋은 수면으로 오래 잘 수 있는지를 그 평가를 위해서 인지행동치료라는 걸 먼저 하게 됩니다. 약이 아닌 인지행동치료라는 비약물 치료를 통해 가지고 환자가 수면에 대해서 그런 막연한 그런 불안한 마음들, 이전에 어디서 먹었는지 모르겠지만 너무 오랜 시간 먹음으로 인해서 약의 금단이라든지 중단에 대한 두려움, 이런 것들을 해결하기 위한 치료가 인지행동 치료랍니다. 수면 위생에 대해서 제가 하나씩 설명을 해줘요. 그래서 이런 이제 수면 인지행동 치료 같은 것들을 한 4주에서 6주 정도, 한 6번 정도 30분 간격으로 우리가 하게 됩니다.